কদম আলী, ও কদম আলী, কই রে? জি, বড় ভাইসাব, কউক্কা। আইছি। জি, কউক্কা। তুই আচ্ছা বিড়ি মিলিয়া বাড়ি কুতা দেখিস। আচ্ছা, দে। আর স্পেশালি ছাদর উপরে আমার ফুলর গাছ অকল আছে, অগুন ঠিক মতন দেখাশুনা করিও, আর পানি উনি দিও। মাঝে মধ্যে আমি ভিডিও কলে দেখমু, কিলান পানি উনি দিরায়, ঠিক মতন ফুল গাছ সতেজ অইছে নি। আচ্ছা, দেখমু নে। অতদিন তো নিজর মনে করি দেখছি, কইছইন যে জাগা দেখমু নে। আচ্ছা। আমার তো মনে হয় মরি গেছে। কাম করি, সিআইডিরে ফোন দিলে। Hello, CID office নি? জি, আম্বর খান দিনই আছে নি? মানে সাততলা বিল্ডিং, নিচতলা নাই। অনেক মানুষ মারা গেছে, একটু জলদি আউক্কা। অভিজিৎ! Yes, sir. Officer! Yes, sir. বাক্কা দিন বাদে একটা কেস পাইছি। যেছার লাখান অউক, সমাধান বের করতে হবে। Yes, sir. Yes, sir. Abhijit. Yes, sir. তোমার গ্লাভস কই? স্যার, ও গ্লাভস রাস্তার ডেলিভারি একটা কাজ আছলো, তার টাইম দিলাইছি। খুব ভালা কাম করছো, তুমি ঠিক আছো। স্যার। কিতা? আপনার জুতা কই? ও জুতা নি? ইমার্জেন্সি কল আওয়ায় বাথরুমো ফালাই আইছি, আমি তো আগে আসলাম। যাই হোক। বন্দুক আনছেন তো? বন্দুক আনছি, কিন্তু গুলি আনছি না। তা ছোটখাটো মামলাত গুলি লাগতো না, খরচ করা। কাম অইযিবো। আচ্ছা, officer! Yes, sir. সামনে আগাও। স্যার, আমরা স্পটে আইছি। তে এক কাম করিলাই, দরজা ভাঙ্গিলাই। মারলে একটু জোরে মারিও। এই, চশমা খুল। Yes, sir. এন জাগায় আইছো তুমি? এখান দরজা দেখলাই কই? কেন? দরজা আছে নি? দরজা ভাঙ্গিলাই। আমরা না দাঁড়িয়ে আলতে রেডি, নাকি নাটক নি? যাও, আসামি চারদিকে ঘুরে ফেলো। Yes, sir. Sorry, ঘেরে ফেলো। Yes, sir. আপনারা কারা? আমরা সিআইডির লোক। আপনারা বুক গামছা লইয়া। ব্যাপারটা বুঝলাম না। অভিজিৎ। Yes, sir. আমরা আওয়ার লগু ওটায় গেল গি। আমার মনে হয় এ মার্ডার করছে। হইতে পারে, স্যার। একটু কল্পনা করে দেখিলাই। চা, চা খাইয়া কাম করতো, আপনার ভালা লাগবো। স্যার, চা উড়াইলো, খাইলাই। ও, চা খাইয়া কাম করলে এনার্জি মিলবো। দেখিও কেউ কাঞ্জন, কিছু মিশাইল নি আবার। এই ডাক্তার, তুমি দেখো, তুমি দেখো। জি, দেখলাম। না, গন্ধ নিয়া লাগে তো এই ফার্স্ট ক্লাস চা। ফার্স্ট ক্লাস চা, গন্ধ নিয়া বুঝি গেছে। হয়, হয়। সুবে খাই, সুবে খাইলাও, লগে লগে যাওয়া লাগবো, আমার তার টাকা মারছে, বুঝছো নি? এক কাম করো, ডাক্তার সাহেব, ওগুন রাখিও বাদি। Yes, sir. তো তোরা লাগবো। চিন্তা করি পাইলাম না, অভিজিৎ। ইগু খুন অইলো তে কিলান অইলো? ইগুরে কে খুন করছে? যা চিন্তা করিলাই। ডাক্তার সাহেব কইতে? ডাক্তার সাহেব তো এই তো গেছে। জি স্যার, আইছি। ইগু খুন অইলো কিলাখান? স্যার, পাইছি। কো? স্যার, ইগুরে কুনু এক খুনিয়ে তারে খুন করছে। তো মিয়া ফাউল। খুন করলে তো এমনে খুনিয়ে তো খুন করবো। অভিজিৎ। Yes, sir. দেখো স্যার, ইগু মরছে না বাঁচি আছে? Yes, sir. ও মিয়া ফাউল, কোন জায়গায় নাকি মাথা? ডাক্তার সাহেব। Yes, sir. আপনি দেখউক্কা। শিওর। তুরাতুরি বিট আছে। কিছু দেখে নি মিয়া। কোনো দেখো। আমার তো মনে হয় কোন সময় মরি গেছে। ইগু মরলো, তে কিলা মরলো? কিলা মরলো? স্যার। কিতা? আমার কাছে লাগে তো আপনে মারছে। ওই, আমি তোমার লগে আসলাম কিলা মারতাম রে? উবা, কল্পনা করিলাই। কল্পনা। কল্পনা, কল্পনা, কল্পনা। অভিজিৎ! Yes, sir. কল্পনা দেখা শেষ নি? কল্পনা দেখছি, স্যার, আপনে মারছইন। এই, আমি কিলা মারলাম? তোমরা স্যার না নি? আমি এসিপি। যাও, তদন্ত করো, কিলা মরলো, হে, তুমি এবার করো। Yes, sir. Yes, sir. Sir, sir. কিতা একটা বোতল দেখা যায়। ইগু তো লেবো পাঠাইন লাগবো। লেবো মারা লাগতো না স্যার, আমি দেখিলাই, আমি ইতা বুঝিলিমু। আচ্ছা, সকাল সকাল দেখো। দেখি কিতা? স্যার, স্যার, ইগু বাংলা মদ, স্যার। মধুরীর মধুরী, তুই ঠিকই মদ বুঝছস। এই, আমার তো মনে অয় তুই মার্ডার করছস মদর লাগি। এক মধুরী আর এক মধুরীর ভাই। আর কল্পনা করিলাই। অভিজিৎ। Yes, sir. মদ খাইয়া তো মরার কথা না। আমি তো খাইলাম, স্যার। ও, মরলো কিলা? এ, ইগু তো ড্রিঙ্কস ড্রিঙ্কস লাগে, একটু খাইয়া দেখি চাই। এ তিতা। স্যার, একটা পাইছি। ডাক্তার সাব, দেখি কিতা আনছো? ইগু লেবো পাঠাইন লাগবো। স্যার, আমি খাই দেখিলাই। তোমার তো খাইয়া অভ্যাস, খাইলাও। এ দেখো। কিতা অইছে? স্যার, অত মদ খাইছি স্যার, একটু স্যার, ইগু তো আমি গন্ধ হুঙ্গিয়া দেখিলিছি, ইগু মুত। ও, এতে মুত খাইলিছো। আচ্ছা, এখন হুনো। এত মার্ডার সলভ করলাম, এত মার্ডার কেস, ইগু মরলো কিলা তুকাইয়া পাইরাম না। আমার মনো অয়, ওগু আটটা একবার হুঙ্গিয়া দেখি। ওগু ডাইনা। এরে, ই তো মাংসর হাতকরার গন্ধ মনো অয়। আমার গেছে লাগে মাংসর হাতকরার মাঝে বিষ আছিল, খাইয়া এ মরি গেছে। তা ও চিন্তা করি, বউ হকলে একবার চিন্তা করো। ইগু মরলো, কিলা মরলো? ও চিন্তা করি সবে মিলে, ও। কিলা মরলো, কিলা মরলো, কিলা মরলো, কিলা মরলো, কিলা মরলো? কিলা মরলো? এই, কিলা মরলো? সিগারেট দে। আমি সিগারেট দে রে বা। দূর, স্যার, আমি খাইনি। ডাক্তার সাব, একটা সিগারেট দিন। ধরো, আমি ডাক্তার মানুষ, আমি খাইমু নি? এ, ভূত, স্যার, ভূত, ভূত, ভূত। ওই মিয়া, তুমি না মিয়া মরি গেলায়, তে বাঁচলা কিলা কেন? ধুর মিয়া, কালকে রাতকে গরু মাংস আর হাতকরা দি খাইছিলাম ভাত। ভাত খাইয়া ছাদো উঠছিলাম, একটা সিগারেট খাইমু আরামসে। আস্তা ধরি প্রেশার ওইটা ফিট অই গেছিলাম, আর কইতেই পারি না। আমরা অইলাম গিয়া মিয়া সিআইডির লোক, 3টা ঘন্টা নষ্ট অইলো আমরার। অয়। মদ আর মুত, মুত খাইলো আমরার টিমে। আচ্ছা বাদ দেও, একটা সিগারেট দেও। ওই আমরা সিআইডির মানুষ। সিআইডি? দেইখা তো লাগে মিয়া চৌকিদার। Officer! Yes, sir. ইন থাকি ভাগো। Yes, sir.